హాయ్ ఫ్రెండ్స్, వాట్సాప్ మీరు చూస్తున్నారు చౌదరి టెక్ రివ్యూ ఇన్ తెలుగు. నేను మీ కృష్ణ చైతన్య చౌదరి. ఓకే, ఈ రోజు అయితే మనం లెనోవో K480 మల్టీ డివైస్ బ్లూటూత్ కీబోర్డ్ అయితే ఈ రోజు మనం వచ్చేసి అన్బాక్సింగ్ అయితే చేద్దాం. అన్బాక్సింగ్ చేసి దాని స్పెసిఫికేషన్స్ ఏంటి, ఆ కీబోర్డ్ ఎలా ఉందో ఈ వీడియోలో అయితే మనం డిస్కస్ చేద్దాం. లెట్స్ గెట్ స్టార్టెడ్. ఫ్రెండ్స్, ఇప్పుడైతే ఇది వచ్చేసి లాగిటెక్ K480 మల్టీ డివైస్ కీబోర్డ్. ఇప్పుడైతే మనం దీన్ని వచ్చి అన్బాక్సింగ్ అయితే చేద్దాము. అన్బాక్సింగ్ చేసి ఇదైతే ఎలా ఉందో చూద్దాము. తర్వాత వచ్చేసి దీని స్పెసిఫికేషన్స్ అయితే ఈ వీడియోలో అయితే మనం చూద్దాం. ఇప్పుడైతే మనం దీన్ని వచ్చేసి ఓపెన్ చేద్దాం. ఓకే, కీబోర్డ్ ఓపెన్ చేయడానికి ఇలా అయితే ఉంది. కీబోర్డ్ అయితే ఇప్పుడు బయటికి తీసేద్దాం. కీబోర్డ్లో ఉన్న ప్రాపర్టీస్ అయితే చూద్దాం. బాక్స్లో వచ్చేసి మనకి ఏం లేదు, ఓన్లీ ఒకటి యూజర్ మాన్యువల్ అయితే ఒకటి ఇచ్చారు. బాక్స్ అయితే ఎంటీ. ఇప్పుడు బాక్స్ పక్కన పెట్టేద్దాం. ఒకసారి అయితే మన కీబోర్డ్ బ్లూటూత్ ద్వారా అటాచ్ చేసి దీని అయితే ఇది ఎలా ఉందో చూద్దాం. కీబోర్డ్ అయితే చూడడానికి ఇలాగైతే ఉంది. ఇక్కడ వచ్చేసి మనకు ఇన్స్ట్రక్షన్స్ అయితే ఇచ్చారు. ఫస్ట్ వచ్చేసి బ్యాటరీ పీల్ ఆఫ్ ఒకటి ఇచ్చారు. ఇక్కడ బ్లూటూత్లో ఇక్కడ మీరు చూసినట్లయితే 3 డివైజెస్ కనెక్ట్ చేసుకోవచ్చు. ఇక్కడ వచ్చేసి మనము PC, iOS, Mac మొత్తం 3 డివైజెస్ అట్ ఎ టైం మనం కనెక్ట్ చేసుకోవచ్చు. కీబోర్డ్ అయితే వెయిట్ చాలా ఉంది. ఇప్పుడు దీన్ని మనం 3 డివైస్కి కనెక్ట్ చేసి అది ఎలా ఉందో ఇప్పుడైతే మనం చూద్దాం. ఓకే, కీబోర్డ్ అయితే చూడడానికి అయితే చాలా బాగుంది, సూపర్ ఉంది. ఇక్కడ చూసినట్లయితే బటన్స్ కూడా ఎలా ప్రెస్ చేసినా కానీ యాక్షన్ అయితే చాలా బాగుంది. ఇక్కడ చూసుకున్నట్టయితే మనము పీసీకి ఒకటి కనెక్ట్ చేసుకోవచ్చు. విండోస్, క్రోమ్, iOS. దీని iOS కూడా మనం వాడచ్చు. ఇక్కడ చూసినట్లయితే మనం 3 డివైస్ అయితే కనెక్ట్ చేయొచ్చు. 1, 2, 3 టోటల్గా 3 డివైస్ కనెక్ట్ చేయొచ్చు. ఇప్పుడైతే మనం దీన్ని అయితే ఆన్ చేద్దాం. ఇక్కడ బ్యాక్ సైడ్ వచ్చేసి ఇక్కడైతే ఇలా ఉంది. ఇక్కడైతే మీరు చూసినట్లయితే ఇది పీల్ ఆఫ్ ఇదైతే మనం బయటికి తీసేస్తే బ్యాటరీస్ అనేవి యాక్టివేట్ అవుతాయి. ఫస్ట్ అయితే బ్యాటరీస్ ఎలా ఉన్నాయో చూద్దాం. బ్యాటరీ అయితే వాళ్ళైతే డ్యూరాసెల్ 2 అయితే ఇచ్చారు. ఈ డ్యూరాసెల్ ఇప్పుడు ఆన్ కావాలంటే ఇది మనం ఇక్కడ పీల్ ఆఫ్ చేసామంటే ఆటోమేటిక్గా ఆన్ అవుతుంది. ఇప్పుడు చూసినట్లయితే ఆన్ అయితే అయ్యింది. మనం కనెక్ట్ చేసి చూద్దాం. ఇక్కడ మనం ఆన్ చేయాల్సి ఉంటుంది. ఇప్పుడైతే ఆన్ అయింది. ఇప్పుడైతే మనం బ్లూటూత్ ద్వారా అయితే దీన్ని కనెక్ట్ చేద్దాం. ఇప్పుడు మనం విండోస్ వాడుతున్నాం కాబట్టి విండోస్ నొక్కేసి ఇప్పుడు మన సిస్టంలో అయితే చూద్దాము. సిస్టంలో కనెక్ట్ చేసి చూద్దాం. టోటల్గా మనం అయితే 3 డివైసెస్ అయితే కనెక్ట్ చేయొచ్చు. ఓకే ఫ్రెండ్స్, ఇప్పుడైతే మనం వచ్చేసి 2 డివైసెస్ అయితే కనెక్ట్ చేసాము. ఒకటి కీబోర్డ్ ద్వారా ఒకటైతే మానిటర్ అయితే కనెక్ట్ చేసాము. ఒకటి వచ్చేసి మొబైల్ అయితే నేనైతే కనెక్ట్ చేశాను. టోటల్గా మనం వచ్చేసి 3 డివైసెస్ అయితే కనెక్ట్ చేయొచ్చు. నేనైతే 2 డివైస్ అయితే కనెక్ట్ చేశాను త్రూ బ్లూటూత్. ఇప్పుడైతే మనం చూద్దాం. ఇక్కడ చూసుకుంటే మీరు ఫస్ట్ డివైస్ వచ్చేసి నేను మానిటర్ అయితే కనెక్ట్ చేశాను. నెక్స్ట్ వచ్చేసి మొబైల్ అయితే కనెక్ట్ చేశాను. మీరు చూసుకున్నట్లయితే 1, 2, 3. ఇప్పుడు ఫస్ట్ ఇక్కడ చూసుకున్నట్టయితే మీరు చూసినట్టయితే కీబోర్డ్ కూడా చాలా బాగుంది. అసలు దీని ప్రెస్సింగ్ అయినా సరే చాలా ప్రీమియంగా అయితే ఉంది. 2000 రేంజ్లో చాలా బెస్ట్ అనేది చెప్పవచ్చు. కొంచెం ప్రీమియం లుక్ కావాలా, వైర్స్ లేకుండా డెస్క్ అనేది నీట్గా ఉండాలనుకుంటే ఇదైతే ఒక మంచిది అయితే నేనైతే చెప్తాను. ఇప్పుడు వచ్చేసి సెకండ్ డివైస్ అయితే చూద్దాము. సెకండ్ డివైస్ వచ్చేసి మనమైతే ఇప్పుడైతే చూద్దాం. ఇప్పుడు ఆల్రెడీ ఇక్కడ మీరు చూసుకున్నట్టయితే ఆల్రెడీ మీకు అయితే ఇక్కడ కనిపిస్తుంది. హాయ్, చాలా బాగుంది అబ్బాయి. ఇది నాకు అసలు ఇది కూడా చాలా బాగుంది. మీరు ఒకవేళ ఏదైనా ట్యాబ్ యూజ్ చేయాలన్నా ఇదైతే చాలా బాగుంది.
ఇట్లా పెట్టుకొని అయితే మీరు వాడచ్చు మొబైల్ కూడా. ఒకవేళ ట్యాబ్ అన్నా కానీ ఒక మినీ సైజ్ ల్యాప్టాప్ లాగా కూడా ఇది చాలా బాగుంది. చూసినట్టయితే ఎంత బాగుందంటే కీస్ కూడా చాలా చాలా బాగున్నాయని చెప్పచ్చు. కీస్ కూడా చాలా చాలా బాగున్నాయి. టోటల్గా 3 డివైసెస్ అట్ ఎ టైం కనెక్ట్ చేయడము. మీరు ఒకవేళ వర్క్లో ఉన్నది వర్క్ ఫ్రమ్ హోమ్ చేసేవాళ్ళు కీబోర్డ్ ఇక్కడ పెట్టుకొని ఇక్కడ ఒకవేళ సిస్టమ్ యూజ్ చేసి పెట్టుకునే వాళ్ళు ఇక్కడ లైన్ ఒకవేళ వైర్స్ అనేది నీట్గా లేకుండా ఉండేవాళ్ళు ఇదైతే మంచి కీబోర్డ్ అయితే చెప్పొచ్చు. ఓకే ఫ్రెండ్స్, ఇప్పుడైతే మనం లెనోవో K480 మల్టీ డివైస్ కీబోర్డ్ అయితే అన్బాక్సింగ్ చేసాము. దాని స్పెసిఫికేషన్స్ అయితే ఈ వీడియోలో అయితే చూసాం కదా. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ప్లీజ్ ఫాలో అస్ ఆన్ Instagram. థ్యాంక్ యూ సో మచ్.